ইবা নবী দে নবী নয়, আঁরার নবীর নাম অইয়্যে দে হাবিবুল্লাহ। ইব্রাহিম আলাইহিস সালামর নাম খলিলুল্লাহ। বুঝি লইয়্যো, উগ্গুয়ার নাম হাবিবুল্লাহ, উগ্গুয়ার নাম খলিলুল্লাহ। উইবা খলিল কা, আর ইবা হাবিব কা। খলিলুল্লাহ হয় দে যিবা হামিশা আল্লারে তোয়ায়। খলিলুল্লাহ হয় দে যিবা হামিশা আল্লারে তোয়ায়। ইব্রাহিম আলাইহিস সালাম শুরু অইতে শেষ পর্যন্ত যে হনো জাগাত, যে হনো হাজ-কর্মত, আফদ বিফদ, সুখী শান্তি, হামিশা আল্লারে তোয়াইতো। এতাল্লাই আল্লাহ ইবারে উপাধি দিয়ে দে খলিলুল্লাহ। আর হাবিবুল্লাহ হয় দে যিবারে হামিশা আল্লায় তোয়ায়। সুবহানাল্লাহ। হাবিবুল্লাহ হয় দে যিবারে হামিশা আল্লায় তোয়ায়। খলিলুল্লাহ হয় দে যিবা মুসলমান হামিশা আল্লারে তোয়ায়। হাবিবুল্লাহ হয় দে যিবারে হামিশা আল্লায় তোয়ায়। আঁরার নবীরে মুসলমান যে হনো জাগার মাইজ্জে আল্লাহ তাআলায় খোঁজ খবর রাইক্যে। এক সমর মাইজ্জে সমস্ত আরবর গুরা গুরা ফোয়ালে মুসলমান মাঢর মাইজ্জে খেলাধুলা হাইবার লাই গেইয়্যে। এই অক্তর মাইজ্জে সসঙ্গী ফোয়া চঅর উয়ারে আঁরার নবী গেইয়্যে। সমস্ত ফোয়ালে মাঢত লামিয়েরে খেলাধুলা হার, আঁরার নবী হনো খেলাধুলা ন হার, মাঢর এক কুনদি বই বইয়েরে চিন্তা ভাবনাত আছে। বাইল্যকালে ফোয়া বেক্কুন মাঢত খেলা হার, আঁর নবী খেলাধুলাত ন লামে, হনত এক কুনদি বই বইয়েরে খুব চিন্তাত আছে। হঠাৎ দেখেদ্দে আসরর ফরে গোডা আসমান অন্ধকার, ঝড় বৃষ্টি শুরু, ঠাডার বিজিলি চলের। যেঁত্তে ঠাডার বিজিলি যত্তুন শুরু অইয়্যে, আঁর নবী মাঢর কুনত্তায় চাই রইয়্যে, যেদুগ্গুন ফোয়া মাঢত খেলাধুলা হার, সমস্ত ফোয়া চঅর গাত যিয়ান দুঁরাদুঁরি গরের, কিয়ার বাফ যাইয়েরে ফোয়া তোয়ার, কিয়ায় মা যাইয়েরে ফোয়া তোয়ার, কিয়ায় দাদা যাইয়েরে তোয়ার, সমস্ত ফোয়া বেক্কুনরে মুসলমান মাঢত্তুন তোয়াই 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 যার যার ফোয়া লই গেইয়্যে গই, যার যার নাতি ফুতি লই গেইয়্যে গই, নেতে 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 মাঠ গোডা হাইল্যা অই রইয়্যে। কিন্তু আঁরার নবী তো সঙ্গী অলর উয়ারে গেইয়্যে। এডে সমস্ত মাঢর মাইজ্জে ফোয়া চঅরে তোয়াইন্যে বাফ আছে, মা আছে, দাদা দাদি আছে। সমস্ত বেক্কুনরে তোয়াই তোয়াই যেঁত্তে লই যার গই, মাঠ হাইল্যা অনর সাথে সাথে আঁরার নবীত্তি মুসলমান চোখ ভরিয়েরে বুক ফাড়ি হাঁদানি আই গেইয়্যে। এহা মাঢর কুনত বই বইয়েরে হাঁদের। ইয়া আল্লাহ, আজিয়া যুদি আঁর মা থাইক্তো দে অয় মাঢর মাইজ্জে অইন্য ফোয়ার ডইল্যা আঁরে তোয়াইবার লাই ন আইস্তো না, আমার বাফ তাইলে বাফে তোয়াইতো ন আইস্তো না, আঁর দাদা তাইলে দাদা তোয়াইতো ন আইস্তো না। দুনিয়ার মাইজ্জে আঁরে তো হনো কেউ তোয়াইন্যে নাই, আমার সসঙ্গী বেক্কুন তোয়াই তোয়াই লই গেইয়্যে গই, আঁই একা বই রই। এই অক্তত বলে আল্লার আরশত্তুন আওয়াজ আইদ্দে, আমার হাবিব জনাবে মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, তামাম পৃথিবীর মাইজ্জে মানুষ একজনরে একজনে তোয়াইন্যে তাগিলে তাগক, তোঁয়াত্তে পেরেশানির হনো দরকার আছে না? দুনিয়ার হনো মানুষে যুদি তোঁয়ারে ন তোয়াদ্দে অয়, তোঁয়ারে তোয়াইন্যে আঁই একমাত্র আল্লাহ তাআলা ন আছি না? হাবিবুল্লাহ হয় দে যিবারে হামিশা আল্লায় তোয়ায়, আর খলিলুল্লাহ হয় দে যিবা হামিশা আল্লারে তোয়ায়। ইবা চলেদ্দে আরবি রজব মাস। রজবর ফরে শাবান মাস, শাবান মাসর ফরে রমজান মাস, মাঝখানে মাস আছে দে আর উগ্গুয়া, ইয়ার ফরে রহমতর মাস রমজান মাস। তিন্নো মাস লাগাতার। উগ্গুয়াত্তুন উগ্গুয়া দামি মাস, উগ্গুয়াত্তুন উগ্গুয়া ফজিলতওয়ালা মাস। আবার তিনো মাসর মাইজ্জে আল্লাহ তাআলায় তিন্নো রাইতও নির্দিষ্ট গইজ্জে। এই রজব মাস যিবা চলের, রজব মাসর শেষর দিক 27 তারিক্কা রাইত ইবা মেরাজর রাইত হয়। ইয়ার ফরে রমজান মাস যিবা আইবো, রমজানর 14 তারিক্কা দিন গত 15 তারিক্কা রাইত ইবা কি রাইত? শবে বরাতর রাইত নাকি লুডি ফরবর? মাইয়া বেক্কুনে হইবো দে লুডি ফরব, শবে বরাত কি এত্তি মনত ন থাইবো? মাইয়াফোয়া অল চাইয়ো, মসইদর হুজুর তানাত্তে ডাকি ফুছর লইবো দে, হুজুর লুডি ফরব হঁত্তে? ইতারা বুঝে দে শবে বরাতর লই লুডির লই সম্পর্ক ফাল্লার। ইয়ার ফরে যিবা রমজান মাস, রহমতর মাস আইবো, রহমতর মাসত যিবা রাইত আইবো 27 তারিখে রাইত, ইবারে হয় দে শবে কদরর রাইত। লাইলাতুল কদর, লাইলাতুল বরাত, লাইলাতুল মেরাজ, তিন্নো রাইত, তিনো মাসর মাইজ্যে লাগাতার। তে এই মাসর মাইজ্যে যিবা রাইত সামনে আইবো, 27 তারিখে রাইত, ইবারে মেরাজর রাইত হয়। মেরাজর আসল উদ্দেশ্য কি? আল্লাহ তাআলা আঁরার নবী জনাবে মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে আরশে মুআল্লাত লই যাদ্দে, আগে হনো প্রোগ্রাম নাই, হবর বাত্তি নাই। 27 তারিখে রাতিয়ে 3টা 45 মিনিট 11 সেকেন্ডত আঁরার নবী নিজর চাচতো বইনর বাসার মাইজ্যে আরাম ফরমার। হঠাৎ জিবরাইল আলাইহিস সালাম আইয়েরে ঘরর দরজাত টুকো দিয়ে। আঁরার নবীরে সালাম গরি হয় দে, ইয়া রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লাম, চলন। হডে? হয় দে আল্লাহর আরশত। মা হবর বাত্তি ছাড়া। উগ্গা মানুষ ইত্তুন ইত বাজারত যাইবার সমত মাইজ্যে আধা ঘন্টা আগে দিয়েরে হবর দিয়ন ফরে এক্কানা জুগাত থাইবার লাই। হনো জাগাত বেড়াইতো যাইবার লাই একদিন আগে অইলেও হঅন ফরে। হঅর ধুই রাখিবো। অনর হাজ-কর্ম থাইলে বেক্কিন বাদ দিবো। ইন টিন বেক্কিন সামাইন্য অক্তর লাই বুলিয়েরে আঁরাত্তু হবর দিয়ন ফরে। হবর ছাড়া আনহবর। জিবরাইল আলাইহিস সালাম আইয়েরে আঁরার নবীরে হবর হইয়্যে, আঁরার নবীত্তু তা জুগার অন ন ফরের, কিল্লাই? জবিনত্তুন আল্লাহর আরশ ফইজ্জন্ত আল্লাহ তাআলা আঁরার নবীরে মেহমান নিবো দে, আঁরার নবীর সমস্ত জুগারি বেক্কিন আল্লায় গরি রাইক্যে। তো জুগারি যেত্তে আল্লাহ তাআলা গরি রাইক্যে, এডে আঁত্তু জুগার অন দরকার আছে না? উম্মে হানির ঘরত্তুন আঁরার নবীরে সর্বপ্রথম জমজমর ফারত লই গেইয়্যে। জমজমত নি আঁরার নবীরে ফেরেশতা অক্কলে অপারেশন গইজ্যে। আঁর নবী ফরমাদ্দে, অপারেশন গরি আঁর গুরা হার্ট ইয়ান বাইর গরি রই দে আঁই চোগে চাই রই। হনো হষ্ট নাই। ইন কি আঁরার ডাক্তরি অপারেশন না? অপারেশন গরি এক্কান ডালার মাইজ্যে দেইলাম দে, সোনালি রঙর ডালাত, এক ডাগদি ইমান আর এক ডাগদি বিজ্ঞান। আঁর কলব গুরা জমজমর ফানি দি ফরিষ্কার গরি, আঁর কলবর ভিতর ইমান আর বিজ্ঞান দুনুয়ান ঢুকাই দি। প্রশ্ন আছে, হুজুর, আঁরার নবীত্তে কি ইমান ন আছিল দে নে? আবার কলব ফরিষ্কার গরিয়েরে এক্কা ইমান ঢুকাই দের? ইমান আছিল, জাগা যিয়ানত যাইবো, ইয়ানর মাইজ্যে যাইবার সমত মাইজ্যে বউত ধৈর্যশীল লাইবো। কিয়া? সামাইন্য মুসা আলাইহিস সালামে তুর ফাআরর মাইজ্যে আল্লাহরে চাইবার লাই বারবার আল্লাহর দরবারত ফরিয়াদ গরের। আল্লাহ হয় দে চাইতে ইতে নয়, হয় দে আল্লাহ এক্কানা গরি চাইতাম মনে হর। আল্লাহ হয় দে ঠিক আছে, আঁরে চাইত ফারিবার আগে ফাআর যিবার মাইজ্যে আইস্যো, ফাআরগো যুদি তুঁই চাইত ফারো, বুইজ্জুম দে আঁরে চাইত ফারিবা। তুঁই ফাআরর মিক্কা উগ্গা নজর দিবা। ফাআরর মিক্কা যেত্তে মুসা আলাইহিস সালামে নজর দিয়্যে, আল্লাহ তাআলা 70,000 নূরর অনর ফর্দার ভিতরদি সামাইন্য গরি আল্লাহ তাআলা নূরর তজল্লি ছাইজ্যে। 70,000 নূরর ফর্দার ভিতরদি সামাইন্য নূরর তজল্লি ছাড়নর সাথে সাথে মুসা আলাইহিস সালাম চাই রইয়্যে দে ফাআরর মিক্কা। এডে ফাআর তো জ্বলি ফুরি ছাই অই গেইয়্যে, মুসা আলাইহিস সালাম ইক্কা চাইয়েরে দরদ গরি বেঁহোশ অই গেইয়্যে। 70,000 নূরর ফর্দার ভিতরদি সামাইন্য নূর ছাইজ্যে দে, নূর চাই ন ফারে। ইবা কি আল্লাহরে চাইত ফারিবো না? কিন্তু আল্লাহ আঁরার নবীরে লই যাদ্দে ডাইরেক্ট সরাসরি আল্লাহর আরশত, যেডে ডাইরেক্ট আল্লাহর লয় সামনে হতাবার্তা হইবো। এন্ডইল্লা জাগাত যাইবো দে, গোডা সমস্ত পাওয়ার হাউসর ইমানর পাওয়ার ইন জুতি বেক্কিন থাগন ন ফরিবো? কি, আঁরার নবীর শরীরত বিজ্ঞান আর ইমান ঢুকাই দি, তামাম দুনিয়ার যত বৈজ্ঞানিক অল আছে, সমস্ত বৈজ্ঞানিকর বিজ্ঞান বেয়াক্কিন মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামত্তুন শিক্কি দে। ইয়ত্তুন আঁরার নবীর সফর শুরু অদ্দে উগ্গো বোরাকর মারফতে বাইতুল মুকাদ্দাস। বাইতুল মুকাদ্দাস যাইবার আগদি আল্লাহ তাআলায় তামাম নবী অলর হাছে হবর ফোঁছাই দিয়ে, আজি আঁর নবীর সফর অইবো। তোঁয়ারাত্তে সাক্ষাৎ গইত্তো মনে হইলে বেক্কুন বাইতুল মুকাদ্দাস যাই উপস্থিত অ। আদম আলাইহিস সালাম অইতে ঈসা আলাইহিস সালাম ফইজ্জন্ত 1,02,24,000 পয়গাম্বর বেক্কুন বাইতুল মুকাদ্দাস হাজের অইয়্যি। আঁরার নবীর আগমন বাইতুল মুকাদ্দাস অইয়্যি, নবীর লই সাক্ষাৎ অইয়্যি। আল্লাহ তাআলার হুকুম অইয়্যি দুই রাহাত সমস্ত বেক্কুন লইয়েরে জমাতর সহিত নমাজ ফরিবার লাই। ফরজ নমাজ, নমাজ ফরজ অদ্দে এদিন মেরাজর রাতিয়ে। আইজো ন অইয়্যে শুকরিয়াতার নমাজ। আঁরার দেশর মাঝে হদুন আছে দে, কি বলে, মেরাজর নমাজ হঁত্তে ফুছর লয়। মেরাজর কি নমাজ? জানিয়নি মসলা আমল গরিবার লাই তো ওয়াজ নসিহত ইন আইত বইন ফরে। ইয়ুন মাঝে আঁরার নবী যাই উপস্থিত অইয়্যি, জমাতর যেত্তে হুকুম অইয়্যি, জমাত ফরিবার লাই দুই রাকাত নবী অলরে লই। এডে সমস্ত নবী অল মনে মনে এন খুশি অইয়্যি দে, আল্লায় জানে আজি এত বড় নবী অলর জমাতর ইমামতি হনে গরিত ফারে। আদম আলাইহিস সালামে ঠারি টুরি চাদ্দে, এডে তো বেক্কুন দে আঁর ফোয়াছা। বেক্কুন আদম আলাইহিস সালামর সন্তান ন? নবী যেদুগ্গুন পয়গাম্বর অল জমা অইয়্যি, এডে চাদ্দে, এডে তো বেক্কুন আঁর সন্তান অল। সন্তানর সামনে বাফর মর্তবা বেশি নয় না? তো খিয়াল গরেদ্দে আজিয়ে যেত্তে এদুগ্গুন ফোয়াছার ভিতর আঁই বাফ হাজের আছি। আজিয়ে সমস্ত ফোয়ালর আগদি ইমামতি কেন আঁই গরিত ফাইজ্জুম ফাল্লার। ইব্রাহিম আলাইহিস সালামে খিয়াল গরেদ্দে, সমস্ত পৃথিবীর ধর্মীয় জাতির পিতা তো আঁই ইব্রাহিম খলিলুল্লাহ। এই হিসাবে আজিয়ে সমস্ত নবী অলর ইমাম কেন আঁই বনিত ফাইজ্জুম ফাল্লার। মুসা আলাইহিস সালামে হঅদে, আল্লাহ আঁরে তুর ফাআরর মাঝে লই গেইয়্যি, হতা হইলম, আঁর নাম মুসা কলিমুল্লাহ। আঁই কেন আজিয়ে ইমামতি গরিত ফাইজ্জুম ফাল্লার। ঈসা আলাইহিস সালামে হঅদে, আল্লাহ আঁরে এক্কান মুজিজা দিয়্যি, মরা জিনিসত ফুঁ দিলে ইয়ান আল্লাহর হুকুমে জিন্দা অই যায়। আঁর নাম ঈসা রুহুল্লাহ। আজিয়ের ইমামতি কেন আঁই গরিত ফাইজ্জুম ফাল্লার। বেক্কুনে খুশি, অনর বন্দ ধরে যার যার গাইতে এত বড় জমাতত ইমামতি গরিবার লাই। শেষমেশ আল্লাহর পক্ষত্তুন অর্ডার আইয়্যি জিবরাইলর হাছে, ও জিবরাইল, যিয়ুন মাঝে আঁর হাবিবুল্লাহ থাকিবো, ইয়ুন মাঝে আদম সফিউল্লাহ, নুহুন নজিউল্লাহ, ইব্রাহিমু খলিলুল্লাহ, ইসমাইলু জবিহুল্লাহ, মুসা কলিমুল্লাহ, ঈসা রুহুল্লাহ, যত আছে সমস্ত দুনিয়ার হনো কিয়ার হনো নেতা অলর নেতাগিরি চইলতো নয়, হনো কিয়ার সর্দারর সর্দারি চইলতো নয়, মাতবরর মাতবরি চইলতো নয়। যিয়ত আঁর নবী হাজের তাইবো, ইয়ত সমস্ত বেক্কুনর উদ্দি সর্দার তাইবো দে আঁর হাবিব মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লাম। হালাকে আজিয়ে দুনিয়ার নবী বেক্কুন অত্তর অইলো, ইয়ুন মাঝে আজিয়ে বেক্কুনর সর্দার বনিবো দে আঁর নবী মুহাম্মদুর রাসূলুল্লাহ। আঁর পয়গাম্বররে হাত্তান বেড়াই ধরি পেশ মুসল্লাত নিদিয়ো। ইয়ুন মাঝে আঁরার নবীরে পেশ মুসল্লাত জিবরাইল লই গেইয়্যি, সমস্ত নবী অলর আগদি ইমামতি গরি, আঁরার নবীর লকব অদ্দে ইয়ুন মাঝে ইমামুল মুরসালিন, সমস্ত রসুল অলর ইমাম। إمام رسل پیشوائے سبیل، امین خدا مہبت جبرائیل۔ ইয়ুন মাঝে আঁরার নবীর ইমামতি গরি ইমামুল মুরসালিন লকব ফাইয়্যে। ইয়ুত্তুন আঁরার নবীর সফর শুরু অদ্দে আবার ঊর্ধ্ব জগতত। হদ্দুর যার? একবারে আরশে মুআল্লাত ফইজ্জন্ত। আমেরিকার বৈজ্ঞানিক যিবা সর্বপ্রথম চাঁদর দেশত গেইয়্যে। ইবাত্তে ফুছর লদ্দে, চাঁদর দেশ ইয়ান আসমানর নিচি না আসমানর উরি? হয়দে আসমানর বউত নিচি। আমেরিকার বৈজ্ঞানিকে রকেট লই কুটি কুটি ডলার টিঁয়া হরচ গরি বেশিত্তুন বেশি চাঁদর দেশ ফইজ্জন্ত যাইত ফাইজ্জে। এত্তুন আইবার সমত মাইজ্জে বেয়াক্কুনে ফুছর লর অনে, চাঁদর দেশত গেইয়ুন কি আইন্নুন? বৈজ্ঞানিকে চাঁদর দেশত্তুন আইন্নি দে হদুন ফাতর। হদুন ফাতর। ফাতর দিয়েরে সন্ত্রাসী বাড়ে দে না হমে দে? উগ্গা মাইল্লে মাথা ফাডি ন যাইবো? এত্তুন লই আইস্যে দে সন্ত্রাসীর কিছু বস্তা। আর আঁরার নবী আরশে মুআল্লাত যাইয়েরে কি আইন্নি? নমাজ। নমাজর দ্বারা সন্ত্রাসী বাড়ে দে না হমে দে? হমে দে। সমস্ত রহমতর গাট্টি, নমাজর গাট্টি লই আইস্যি দে। আঁরার নবী আরশে মুআল্লাত যাই আইন্নি দে দুনিয়ার মানুষ অলল্লাই শান্তির ব্যবস্থা। টিঁয়া হরচ ন অয়, ফইসা হরচ ন অয়। ফইল্লে বাইতুল মুকাদ্দাসত্তুন সফর অদ্দে প্রথম আসমান। ইয়ত্তুন 500 মাইল, 500 বছরর রাস্তা, এক আসমান। আবার প্রত্যেক আসমানর ডাঁডো অইয়ে দে 500 বছরর রাস্তা। এক এক্কান আসমানর ডাঁডো বলে 500 বছরর রাস্তা। বলে হুজুর, এদ্দুর ডাঁডো কেনে আসমান? আর আসমান ইন হনো মেডি দি বানাইয়ে দে নয়। এক্কান আসমান বলে স্বর্ণর, আর হতিন হীরা মুক্তার, আর এক্কান অইলে জৌহারর, এক এক্কান এক এক জিনিসর। এক্কান আসমানর দূরত্ব 500 বছরর রাস্তা। আল্লায়ে এতিন স্বর্ণ হডে ফাইল? স্বর্ণ দিয়েরে আসমান বানাইয়ে দে। আল্লাত্তে হোয়ন ফরে না, আল্লার কুদরত অইয়ে দে কুন হোয়নর সাথে সাথে ফায়াকুন অই যন। আল্লায় যদি হঅদ্দে কুন, কুন হোয়নর সাথে সাথে তৈয়ার। প্রথম আসমানর মাইজ্জে আঁরার নবী যাই, উয়ারে জিবরাইল আলাইহিস সালাম আছে। সুইচ টিপ দিয়ে দরজা বন্ধ আসমানর। আসমানর উত্তুন আওয়াজ আইদ্দে, তুঁই হন? হয়দে আনা জিবরাইল। উয়ারে হন আছে? হয়দে মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লাম। হার হুকুমে আইস্যুন, ইচ্ছা মতে আইস্যুন, আল্লার হুকুমে আইস্যুন? হয়দে আল্লাহ তাআলার হুকুমে আইস্যি। সাথে সাথে আসমানর দরজা খুলি গেইয়ে। ফইল্লের আসমানত যাই মাত্তর আঁরার নবী বলে দেকেদ্দে বুড়া উগ্গা বই রইয়ে। জিবরাইল আলাইহিস সালামে হয়দে, হুজুর, বুড়া ইবা চিনন না? হয়দে খিয়াল গরিত ন ফারির। হয়দে ইবা তামাম পৃথিবীর মানব জাতির ফিতে, অনরও বাপ, ইবা অইয়ে দে হযরত আদম আলাইহিস সালাম। প্রথম আসমানত। ইয়ত্তুন দ্বিতীয় আসমানত যাই আর উগ্গর লয়, ইয়ত্তুন তৃতীয় আসমানত যাই আর একজনর লয়, ইয়ত্তুন চতুর্থ আসমানত যাই আর উগ্গর লয়। এন গত্তে গত্তে সপ্তম আসমানত যাই, সপ্তম আসমানর মাইজ্জে বুড়া আর উগ্গা দেখের। হয়দে ইবা হন? হয়দে ইবা অইয়ে দে তামাম দুনিয়ার ধর্মীয় জাতির ফিতে, ইবা অইয়ে দে হযরত ইব্রাহিম আলাইহিস সালাম। প্রথম আসমানত আদম আলাইহিস সালাম, সপ্তম আসমানত ইব্রাহিম আলাইহিস সালাম। ইন লাম্বা ঘটনার, সময় নাই দে ন হইর। ইয়ত্তুন আবার আঁরার নবীর সফর শুরু সিদরাতুল মুনতাহা, সাত আসমান অতিক্রম গরি যাদ্দে। সিদরাতুল মুনতাহা হয়দে ইয়েন বর্ডার। ইন্ডিয়া আর বাংলাদেশর বর্ডার নাই? সিদরাতুল মুনতাহা ইয়েন দুনিয়ার আখেরত দুনুয়ানর বর্ডার মাঝখানে। নিচি দুনিয়া, উদ্দি আখেরত। তই বর্ডারর মাইজ্জে আঁরার দেশত বেশিরভাগ মাইনষে সীমার মাইজ্জে কেঁডা গাছ রুয়। ন? বেশিরভাগ যে হনো বর্ডারর মাইজ্জে দেইবে দে কেঁডা গাছ রুয়। এডেও সীমা দিলি, সীমানার মাইজ্জে বেশিরভাগ মদার গাছ রুয় আঁরার এডে। অথবা কেঁডা কুঁড়ো দিয়েরে কি দে? ঘিরি দে। আঁরার নবী আরশে মুআল্লাত যাদ্দে মাঝখানে যেত্তে বর্ডার ফইজ্জন্ত গেইয়ে, দুনিয়া আখেরত দুনুয়ানর বর্ডার, যিয়ানর নাম সিদরাতুল মুনতাহা। ইয়ন মাইজ্জে যাইয়েরে দেকেদ্দে সিদরাতুল মুনতাহার মাইজ্জে আল্লায় রুইয়ে দে উগ্গা বরই গাছ। ইয়ো কেঁডা গাছ। ন বুঝিলা? দুনিয়ার মাইজ্জে যেন বর্ডারর মাইজ্জে কেঁডা গাছ রুয়, সিদরাতুল মুনতাহা যাইয়েরে দেকেদ্দে আল্লাহ তাআলায় এডে রুইয়ে দে উগ্গা কি? বরই গাছ। বরই গাছ ইবার বর্ণনা দেদ্দে কিতাবত, এই বরই গাছ ইবার এক উগ্গা বরইর ওজন বলে 20 মণ। সুবহানাল্লাহ, উগ্গা বরইর ওজন হদ্দুর? 20 মণ। ফাতা অইয়ে দে হাতির হানর মতো। প্রত্যেক ফাতায় ফাতায় আল্লাহ তাআলায় আঁরার নবীরে মেরাজ দিবো দে, সম্মানল্লাই বরই গাছ ইবা গুড়ার ফাতার মাইজ্জে নূরর ফেরেশতা দিয়েরে আল্লাহ সাজাই রাইক্কে। ইয়ুন মাইজ্জে জিবরাইল যাইয়েরে হদ্দে, ইয়া রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লাম, আঁরে বিদায় দঅন। কিয়া? হয় দে আঁর সীমানা ফইজ্জন্ত ইয়ুনর অধিকার আছে দে, ইয়ার উদ্দি যঅনর আর হনো কি নাই? অনুমতি নাই। আল্লায় হইয়ে দে আঁরে অনরে এয়ারপোর্ট ফইজ্জন্ত বারাই দিবার লাই। জিবরাইলর এয়ারপোর্ট হদ্দুর? সিদরাতুল মুনতাহা। আঁরার দেশর ডুবাইয়াল অল বিদেশ যায় দে, হাইজ ভরি যেদুগ্গুন মানুষ বারাই দিবার লাই যায়, এয়ারপোর্টর ভিতর ঢুকিবার অনুমতি আছে না? মাথা মাইল্লেও তো যাইত দিতো নয়, যাত্রী ঢুকের গুই, আর গুনি বাদ দি তাই তাইয়েরে চকুর ফানি ফেলার অথবা হাত লারের। জিবরাইল আলাইহিস সালাম আঁরার নবীরে লই গেইয়ে দে সিদরাতুল মুনতাহা ফইজ্জন্ত, বর্ডার, ইয়ান জিবরাইল আলাইহিস সালামর এয়ারপোর্ট। ইয়ুত যঅনর ফরে, ইয়ুত্তুন আঁরার নবীরে আল্লায় লই যাইবো দে আল্লার কুদরতর ব্যবস্থা। আল্লায় বলে এক্কান কুদরতর লিফট লামাই দিয়ে, লিফট ইন আঁরার দেশর লিফটর ডইল ন। লিফট ইয়ান বলে সবুজ এক্কান বিছানা, এডে ফুরো বিছানাত সমস্ত বেক্কিন আছে। আঁরার নবী বিছানার মাইজ্জে আরাম ফরমাইবার লাই শুয়নর সাথে সাথে চোখ ফাকাই দেখের দে আল্লার আরশত ফুঁইচ্ছি গই। সুবহানাল্লাহ। جو سدرہ منتہا جبریل امیں کا، وہ سدرہ مبتدا پیارے نبی کا۔ আরশর মিক্কে যাই, আইজো আরশত ন ঢুকে। এডে দেখের দে যে জাগার মাইজ্জে হনো ফেরেশতা, হনো নবী, হনো কিয়ে যাইত ন ফারে বুলি হঅর। এডে আঁর নবী বলে আরশত যঅনর ফরে দেখের দে এডে আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহুরে। আশ্চর্য হতা, এডে হনো নবী আইত ন ফারে হঅর, হনো ফেরেশতা আইত ন ফারে হঅর। এডে আবু বকর সিদ্দিক হত্তুন? ইবা আসলর মাইজ্জে আবু বকর সিদ্দিক নয়। আল্লাহ তাআলা আঁরার নবীরে ফরমাদ্দে, আমার হাবিব জনাবে মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, তামাম দুনিয়ার হায়াতর মাইজ্জে অনে যে হনো জাগার মাইজ্জে সফর গরিবার অক্তর মাইজ্জে তোঁয়ার লয় আবু বকর সিদ্দিক আছিল। অনে মক্কাত্তুন মদিনা হিজরত গরিবার সমত আবু বকর সিদ্দিক আছিল। প্রত্যেক জেহাদর ময়দানত যাতে আবু বকর সিদ্দিক ছাড়া হনো জাগার মাইজ্জে হনো কদম ন দঅ। তামাম দুনিয়ার মাইজ্জে তোঁয়ার সফর সঙ্গী আছিল দে আবু বকর সিদ্দিক। এ হতার লাই তুঁই আরশে মুআল্লার মাইজ্জে একা সফর গইত্তা লাইগ্গো দে। আতিক্কে তোঁয়াত্তে হনো এক্কান পেরেশানির আগে বুলি আঁই উগ্গা ফেরেশতা দিয়েরে আবু বকর সিদ্দিকর সুরত বানাই রাক্কি দে, সুবহানাল্লাহ। جو سدرہ منتہا جبریل امیں کا، وہ سدرہ مبتدا پیارے نبی کا۔ আঁর নবী যেত্তে আরশে মুআল্লাত যাই ফুঁইচ্ছি, আল্লায় ফইল্লে ফুছর লদ্দে, এন জাগাত মেহমান আইস্যো, ইয়ানত্তুন পৃথিবীর মাইজ্জে আর হনো শ্রেষ্ঠ জাগা নাই। হনো নবী, গউস, কুতুব, হনো কিয়ে আইবার সুযোগ ফাইতো নয়, অনুমতি নাই, ফেরেশতা ফইজ্জন্ত। আইস্তে সমত আঁর লাই কিছু ন আনো? আল্লায় আঁরার নবীত্তে ফুছর লদ্দে কিছু নিই নে ন নে? কি নিবো? আঁরা তো বিয়ার বাড়িত যাইলে মিষ্টির কার্টন নিই। এক এক জাগার মাইজ্জে যেন্ডইল্লে অনর আত্মীয়, এন্ডইল্লে মেহমান যাইবার সমত মেহমান জিনিস নিই। আল্লায় আঁর নবীত্তে ফুছর লদ্দে কিছু ন আনো, মহব্বত গরি ফুছর লদ্দে। আঁরার নবী তো চালাক নবী। আঁর নবী হয়দে, আল্লাহ হাইল্লা ন আইতো, আঁই তিন্নান জিনিস লই আইস্যি অনর লাই। সুবহানাল্লাহ হন। তিন্নান জিনিস লই গেইয়্যে আঁরার নবী। তিন্নান কি? আল্লাহ তাআলায় ফুছর লদ্দে, আমার হাবিব, তিন্নান জিনিস কি আইন্নো দে? আঁর নবী ফরমাদ্দে, আত্তাহিয়াতু লিল্লাহি ওয়াসসালাওয়াত ওয়াত্তাইয়িবাত। এই তিন্নান, আত্তাহিয়াতু লিল্লাহি ওয়াসসালাওয়াত ওয়াত্তাইয়িবাত। এ আল্লাহ, তামাম দুনিয়ার যেদিক্কিন মুখর এবাদত আছে, প্রথম নম্বরর সমস্ত মুখর এবাদতর গাট্টি, দ্বিতীয় নম্বর যেতিক্কিন দুনিয়ার মানুষর শরীলর এবাদত আছে, সমস্ত শরীলর এবাদতর ঘাট্টি। 3 নম্বর, যেতিক্কিন মালর এবাদত আছে, সম্পদর এবাদত আছে, সমস্ত সম্পদর এবাদতর ঘাট্টি। মোট কথা অইলদে তামাম দুনিয়ার যত রকমর এবাদত আছে, সমস্ত এবাদতর মালিক একমাত্র হন? আল্লাহ। তিনুয়া ঘাট্টি আল্লাহর দরবারত যেত্তে লই গেইয়্যি, আল্লাহ হঅদে, আঁর হাবিব, তুঁই যেত্তে তিন্নান জিনিস আঁর লাই লই আইস্যো, আঁইও তোঁয়ারে তিন্নান দিয়্যি না। সুবহানাল্লাহ। আঁর নবী লই যাইবার সমত আল্লাহর হাছে হোয়ান নিয়্যি? তিন্নান। আল্লাহ তাআলায়ও মুসলমান সাথে সাথে বলে, আঁর নবীরে তিন্নান জিনিস দান গরের, আসসালামু আলাইকা আইয়ুহান নবিয়্যু ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। এই তিন্নান দিয়্যে আল্লাহ, আসসালামু আলাইকা আইয়ুহান নবিয়্যু ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। শান্তির ঘাট্টি, রহমতর ঘাট্টি, বরকতর ঘাট্টি। আঁর নবী লই গেইয়্যি তিন্নান আল্লাহর লাই, আল্লাহ তাআলা আঁর নবীরে তিন্নান দের। এই তিন্নান জিনিস আল্লাহ আঁর নবীরে দিবার সমত আরশ মুআল্লার ফেরেশতা অলে বলে চাই রইয়ে দে, ইবা তো হায়াতুন নবী, বিশ্ব নবী। ইবারে তো আল্লাহ শান্তির ঘাট্টি, রহমতর ঘাট্টি, বরকতর ঘাট্টি দিয়্যে, ইবা কেন গরি লয় আঁরা চাই। আরশর ফেরেশতা হট্টা স্পেশাল ফেরেশতা ন আছে? আছে। ইতারা চাই রইয়ে। মা দেখেদ্দে আঁরার নবী আল্লাহ ঘাট্টি দি দি এহান লর। ফেরেশতা অলে চাই রইয়ে দে, এই জাগার মাইজ্জে আনিয়ার আল্লাহ তো গোডা শান্তির ঘাট্টি, বরকতর ঘাট্টি, রহমতর ঘাট্টি দিল। নবী ইবা চাইবে বলে বিশ্ব নবী, দয়াল নবী। ইবা নবী দে নবী নয়, আঁরার নবীর নাম অইলদে হাবিবুল্লাহ। ইব্রাহিম আলাইহিস সালামর নাম খলিলুল্লাহ। বুঝি লইয়ো। উগ্গোর নাম হাবিবুল্লাহ, উগ্গোর নাম খলিলুল্লাহ। উইবা খলিল কা, আর ইবা হাবিব কা। খলিলুল্লাহ হয় দে যিবা হামিশা আল্লাহরে তোয়ায়। খলিলুল্লাহ হয় দে যিবা হামিশা আল্লাহরে তোয়ায়। ইব্রাহিম আলাইহিস সালাম শুরু অইতে শেষ পর্যন্ত যে হনো জাগাত, যে হনো হাজকর্মত, আফদ বিফদ, সুখী শান্তি, হামিশা আল্লাহরে তোয়াইতো। এতল্লাই আল্লাহ ইবারে উপাধি দিয়ে দে খলিলুল্লাহ। আর হাবিবুল্লাহ হয় দে যিবারে হামিশা আল্লাহ তোয়ায়। সুবহানাল্লাহ। হাবিবুল্লাহ হয় দে যিবারে হামিশা আল্লাহ তোয়ায়। খলিলুল্লাহ হয় দে যিবা মুসলমান হামিশা আল্লাহরে তোয়ায়। হাবিবুল্লাহ হয় দে যিবারে হামিশা আল্লাহ তোয়ায়। আঁরার নবীরে মুসলমান যে হনো জাগার মাইজ্জে আল্লাহ তাআলায় খোঁজ খবর রাইক্যে। এক সমর মাইজ্জে সমস্ত আরবর গুরো গুরো ফোয়ালে মুসলমান মাঠর মাইজ্জে খেলাধুলা খেলিবার লাই গেইয়্যে। এই অক্তর মাইজ্জে সসঙ্গী ফোয়া চঅর উয়ারে আঁরার নবী গেইয়্যে। সমস্ত ফোয়ালে মাঠত লামিয়েরে খেলাধুলা হার, আঁরার নবী হনো খেলাধুলা ন হার, মাঠর এক কুনদি বই বইয়েরে চিন্তা ভাবনাত আছে। বাল্যকালে ফোয়া বেক্কুন মাঠত খেলা হার, আঁর নবী খেলাধুলাত ন লামে, হনো এক কুনদি বই বইয়েরে খুব চিন্তাত আছে। হঠাৎ দেখেদ্দে আসরর ফরে গোডা আসমান অন্ধকার, ঝড় বৃষ্টি শুরু, ঠাডার বিজলি চলের। যেঁত্তে ঠাডার বিজলি ঝত্তুন শুরু অইয়্যে, আঁর নবী মাঠর কুনত্তায় চাই রইয়্যে, যেদুগ্গুন ফোয়া মাঠত খেলাধুলা হার, সমস্ত ফোয়া চঅর গাছ দিয়ান দুঁরোদুঁরি গরের, কিয়ার বাপ যাইয়েরে ফোয়া তোয়ার, কিয়ায় মা যাইয়েরে ফোয়া তোয়ার, কিয়ায় দাদা যাইয়েরে তোয়ার, সমস্ত ফোয়া বেক্কুনরে মুসলমান মাঠত্তুন তোয়াই, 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 যার যার ফোয়া লই গেইয়্যে গই, যার যার নাতি ফতি লই গেইয়্যে গই, নেতে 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 মাঠ গোডা হাইল্যা অই রইয়্যে। কিন্তু আঁরার নবী তো সঙ্গী অলর উয়ারে গেইয়্যে। এডে সমস্ত মাঠর মাইজ্জে ফোয়া চঅরে তোয়াইন্যে বাপ আছে, মা আছে, দাদা দাদি আছে। সমস্ত বেক্কুনরে তোয়াই তোয়াই যেঁত্তে লই যার গই, মাঠ হাইল্যা অনর সাথে সাথে আঁরার নবীত্তি মুসলমান চোখ ভরিয়েরে বুক ফাড়ি হাঁদানি আই গেইয়্যে। একা মাঠর কুনত বই বইয়েরে হাঁদের। ইয়া আল্লাহ, আজিয়া যুদি আঁর মাথাইত্তু দয় মাঠ মাঠত মাইজ্জে অইন্য ফোয়ার ডইল্যা আঁরে তোয়াইবাল্লাই ন আইস্তো না, আমার বাফ তাইলে বাফে তোয়াইতো ন আইস্তো না, আঁর দাদা তাইলে দাদা তোয়াইতো ন আইস্তো না। দুনিয়ার মাইজ্জে আঁরে তো হনো কেউ তোয়াইন্যা নাই, আমার সসঙ্গী বেয়াক্কুন তোয়াই তোয়াই লই গেইয়ে গই, আঁই একা বই রই। এই অক্তত বলে আল্লাহর আরশত্তুন আওয়াজ আইদ্দে, আমার হাবিব জনাবে মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। তামাম পৃথিবীর মাইজ্জে মানুষ একজনরে একজনে তোয়াইন্যে তাগিলে তাগক, তোঁয়াত্তে পেরেশানির হনো দরকার আছে না? দুনিয়ার হনো মানুষে যুদি তোঁয়ারে ন তোয়াদ্দে অয়, তোঁয়ারে তোয়াইন্যে আঁই একমাত্র আল্লাহ তাআলা ন আছি না? হাবিবুল্লাহ হয় দে যিবারে হামিশা আল্লায় তোয়ায়, আর খলিলুল্লাহ হয় দে যিবা হামিশা আল্লাহরে তোয়ায়। আঁরার নবীরে তিন্নান গাট্টি দিয়ে আল্লায়, আসসালামু আলাইকা আইয়ুহান নবিয়্যু। আল্লায় সালাম গরেদ্দে আঁরার নবীরে, আল্লায় সালাম গরেদ্দে আসসালামু আলাইকা আইয়ুহান নবিয়্যু, নাকি ইয়া নবী সালাম আলাইকা হই দে? আল্লায় আঁরার নবীরে সালাম দেদ্দে, আসসালামু আলাইকা আইয়ুহান নবিয়্যু ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আঁরার নবী, চালাক নবী, আঁর নবী হয় দে, এডে আঁর উম্মত আইত ফারিবো না, সম্ভব না। আল্লায় দিয়্যি রহমতর গাট্টি, বরকতর গাট্টি। আঁই তো দয়াল নবী, আঁই বেয়াক্কুনরে আঁজা গরি ধরিত ফারি নি চাই। সুযুকুত আল্লাহ তাআলায় সালাম দিয়ানর সাথে সাথে আঁরার নবী মুসলমান আল্লাহরে জোয়াব দেদ্দে, আসসালামু আলাইনা ওয়া আলা ইবাদিল্লাহিস সালিহিন। ইয়া আল্লাহ, অনর শান্তির গাট্টি, রহমতর গাট্টি, বরকতর গাট্টি আঁরা লইলাম, আঁরা হদ্দে আঁর নবী। আল্লায় হইদ্দে আসসালামু আলাইকা আইয়ুহান নবিয়্যু, আঁর নবীরে সম্বোধন গরি। আঁরার নবী এডে ভিতরদি হাম গরি দের, আঁরা লই। আবার হদ্দে ওয়া আলা ইবাদিল্লাহিস সালিহিন, তামাম দুনিয়ার মাইজ্জে যেদুগ্গুন নেককার পরহেজগার বন্দা অল আছে অনর, সমস্ত বন্দা অলল্লাই সহ লই। আচ্ছা, আঁরা কি? আঁর নবী তো একজন। কেন চালাক? আঁর নবী হয় দে আল্লাহ কিয়ামতর ময়দানত ওয়া আলা ইবাদিল্লাহিস সালিহিন, যুদি নমাজ, কালাম, রোজা, হজ, যাকাত, ভালা মতো এবাদত সেবাদত গইজ্জে, ইতারারে যুদি ছাড়ি দিদ্দে অয় কিয়ামতর ময়দানত, আমলর বিনিময়ে ইতারা ফুলসিরাত ফার অনর হনো এক্কান ব্যবস্থা আছে। আর গুনাগার অলত্তে তো ব্যবস্থা নাই। উগ্গা অনর জামাই বউ ডাক্তরর এডে যাইতে লাইগ্গু দে, অথবা হনো আত্মীয়র বাড়িত বেড়াইতে যাইতে লাইগ্গু দে। যাইবার সমন মাইজ্জে যুদি দুইজন ফোয়া থাকে, উগ্গা ঢুলইনর ফোয়া আর উগ্গা আঁড়িত জানে। তো আঁড়িত জানে দে ফোয়া ইবারে ফেন টেন ফিঁদাই সাজা ফারাই দিয়েরে ইবারে আঁড়াই দিয়ে আগে আগে। তে আঁড়িত জানে আগে আগে গুন্নুর গুন্নুর আঁড়ি আঁড়ি যারগই। ঢুলইনর ফোয়া ইবারে সাজাই ফারাই দিয়েরে যুদি ঢুলইনত ফেলাইয়েরে তুই আস্তে আস্তে আয় হইলে ইতে যাইত ফারিবো না? ফাইত্তো ন, ইতে বই বই হাঁদন বাদে হনো উফায় নাই। তো গরিবো কি? ইবারে সাজাই ফারাই অথবা মার বুগুত, নইলে বাফর বুগুত লয়, বাজাই লয় না ন লয়? লয়। আঁরার নবী মুসলমান দয়াল নবী, তামাম পৃথিবীর মাইজ্জে সমস্ত বেয়াক্কিন ফরি গেইয়ে, কিন্তু উম্মতর হতা ফরি ন যায়। আঁরার নবী আল্লাহর সালাম লদ্দে, আসসালামু আলাইনা ওয়া আলা ইবাদিল্লাহিস সালিহিন। ইয়া আল্লাহ, আঁরা লইলাম অনর শান্তির গাট্টি, বরকতর গাট্টি, রহমতর গাট্টি, এবং দুনিয়ার মাইজ্জে যেদুগ্গুন নেককার অল আছে, বেয়াক্কুনল্লাই লইলাম। নেককার অলরে আঁর নবী ছাড়ি দিয়ে ময়দানে মাহাশরত, ইতারা হামর দ্বারায় যেনে এনে ফুলসিরাত ফার অইত ফারিবো। কিন্তু দুনিয়ার মাইজ্জে যেদুগ্গুন গুনাগার উম্মতর মাইয়াফোয়া মরদফোয়া অল আছে, ইতারারে যুদি ময়দানে মাহাশরত ছাড়ি দি শক্তি নাই। এ হতাল্লাই তামাম দুনিয়ার গুনাগার বেয়াক্কুনরে আঁই নবী রহমতর হুলত লইলাম, সুবহানাল্লাহ। আল্লায় আঁরার নবীরে আরশে মুআল্লাত লই গেইয়ে, সালাম দিয়ে, আঁর নবী সালামর জোয়াব দিয়ে, এর ফেরেশতা অলে হয় দে ইবা তো ঠিক আছে দে, ইবা তো শ্রেষ্ঠ নবী হদ্দে, যেন তেন হতা ন, ইতার আগে চাই রইয়ে। আঁর নবী সালামর জোয়াব দিয়ানর সাথে সাথে সমস্ত আরশর ফেরেশতা বেয়াক্কুনে বলে আওয়াজ দিয়ে, আশহাদু আল্লা ইলাহা إلا الله وأشهد أن محمدا عبده ورسوله। ও দুনিয়ার মানুষ অল, তামাম দুনিয়ার মাঝে বউত আল্লার বন্দা অলে হয় দে আঁরা নবীরে সালাম ন দি, নবীরে সালাম কিভাবে দিবে হইতারো না। আল্লায় তো তামাম দুনিয়ার মানুষরে মুসলমান শিক্ষা দিয়ে। দুনিয়ার মাঝে যত নমাজ আছে, ফরজ নমাজ, ওয়াজিব নমাজ, সুন্নত নমাজ, নফল নমাজ, যত রকমর নমাজ আছে, ঈদুর নমাজ হঅ, আওয়াবিনর নমাজ হঅ, সালাতুল হাজতর নমাজ হঅ, সালাতুত তসবির নমাজ হঅ, তওবার নমাজ হঅ, সমস্ত দুনিয়ার মাঝে যত নমাজ আছে, প্রত্যেক নমাজর মাঝে চাইর রকাত নমাজর মাঝে দুইবার বইয়ন ফরে, দুই রকাত নমাজর মাঝে একবার বইয়ন ফরে। তামাম দুনিয়ার সমস্ত মাইয়াফোয়া মরদফোয়া বেয়াগ্গুনে নমাজত বইয়নর সাথে সাথে আল্লায় যিবা আঁরার নবীরে সালাম দিয়ে, তামাম দুনিয়ার মানুষে নবীরে সালাম ন দের না? التحيات لله والصلوات والطيبات. السلام عليك أيها النبي ورحمة الله وبركاته. السلام علينا وعلى عباد الله الصالحين. أشهد أن لا إله إلا الله وأشهد أن محمدا عبده ورسوله. এডে যিন নবীর লই সালাম কালাম ফেরেশতায় সঅ দিয়ে। আল্লায় হয়, আঁর নবী হয় দে তিন্নেন লই আইস্যি, আল্লায় হয় দে আর তিন্নেন দি। ইয়ার ফরে আঁরার নবী আবার দুনিয়ার বেয়াগ্গুনর রহমত অইল, ফেরেশতা অলে দেখি আরশে মুআল্লাত সাক্ষী দিয়ে, أشهد أن لا إله إلا الله وأشهد أن محمدا عبده ورسوله। আরশে মুআল্লাত কালাম সালাম যিন চইল্যে, আল্লাহ তাআলায় মুহাব্বত গরি তামাম পৃথিবীর বন্দা অল যুনে নমাজ ফরিবো, আল্লার আরশর মাঝে যিন আল্লায় আঁরার নবীরে নমাজরে হাদিয়া দিয়ে, এই নমাজর ভিতরে ইতারার কালাম যিন চইল্যে, সমস্ত বেয়াগ্গিন যদি নমাজত বইয়নর সাথে সাথে আদায় ন গরো, অনর নমাজ পরিপূর্ণ অইবো ফাল্লার না? অইতো নয়। এ হতাল্লাই সময় হম। আলহামদুলিল্লাহ, আজি একবারে আসরর আগে লত মাঠ ফুরে গেইয়ুন। যে যত শতাইন্যা গরিবো, আর শতানে শতাইন্যা গরিবো, আল্লায় ফেরেশতা দি মাঠ ভরপুর গরি দিয়াত থাইবো। ইয়ান খিয়াল গরিবে। এই টাইমর মাঝে এদুন মানুষ জমা যেত্তে অইয়ে বুঝা যাদ্দে সম্মেলন আজি কামিয়াব অইয়ে। বুঝিলে? আবার বউত শতান অল আছে দে বেশ ধরি আর শতাইন্যা গরে। আঁর ডইল্যা এরি। এন ডইল্যা শয়তান উন মারাত্মক শতান। ন বুঝিলে? তোরা মোরা ন বুঝিয়ারে গইল্যে ইতারার ইন যেনে এনে অনর কি অয়? সইজ্য গরা যায়। আর আঁর ডইল্যা মাইনষে গইল্যে সইজ্য গরা যাইবো না? আল্লায় বুঝিবার তৌফিক দক। দ্বীনর হাম, সভা, সম্মেলন, প্রত্যেক জাগায় জাগায় অক, বর্তমান যুগত এন ভাবে ইসলামর বিরোধী ফিতনাবাজ অল চাইরমিক্কাত্তুন বাইর অইয়ে দে, আল্লাহ তাআলায় ফিতনাবাজ অলর ফিতনাত্তুন সমস্ত বেয়াগ্গুনরে হেফাজত গরক। জাগায় জাগায় মুসলমান অল এন ডইল্যা জমিয়ত অই, হক্কানি আলেম উলামা অলর সহি হতা আমল গরি, বেয়াগ্গুনরে মউত ফইজ্জন্ত হায়াত কাটিবার তৌফিক দক। আমিন। وآخر دعوانا أن الحمد لله رب العالمين.